لبيك اللهم لبيك. އައްސަލާމު ޢަލައިކުމް. އާދެ، މިފަހަރުގެ ވީޑިއޯ އަޅުގަނޑު މި ތިބޭފުޅުންނާ މި ހިއްސާ ކޮށްލަނީ ޙައްޖާ ޢުމްރާއަށް ވަޑައިގަންނަވާ ބޭފުޅުން އަސްލު އެކަމަށް ތައްޔާރުވުމަށްޓަކާ އަޅުގަނޑުމެން ފުރުމުގެ ކުރީގަ ސަމާލުކަންދޭންޖެހޭ ކަންކަމުގެ ތެރޭގަ ވެކްސިން ޖެއްސުމަށް އަޅުގަނޑު އާއްމުގޮތެއްގަ މި ޙައްޖާ ޢުމްރާ މީހުން ގެންދަވާ މި ޖަމާޢަތްތަކުން ވަރަށް ބޮޑަށް ސަމާލުކަން ދެއްވާ ކަމެއް. މިހެން އަޅުގަނޑު މިކަމަށް މާބޮޑު ވާހަކައެއް ނުވެ ދައްކާނެ. އެކަންކަމަށް އާއްމުގޮތެއްގަ ދިވެހިރާއްޖޭގަ ހަމަ ވަރަށް ފުރިހަމަ ދޭ. އެއާއެކީގަ ކަސްރަތު ކުރެއްވުން. ގާތްގަނޑަކަށް އަޅުގަނޑުމެން ޙައްޖާ ޢުމްރާއަށް ވަޑައިގަތުމުގެ ގާތްގަނޑަކަށް އެއްމަސް ކުރިން ކަސްރަތު ކުރުމަށްޓަކާ މި ފެއްޓެވުން ވަރަށް މުހިއްމު ކަމެއް. އަޅުގަނޑު އިންނާނެ ކުރީގެ ވީޑިއޯއެއްގަވެސް މިކަމަށްޓަކާ ދުނިޔޭގެ ބޭރުގެ އެހެން ގައުމުތަކުން މިކަމަށް ތައްޔާރުވާ ވާހަކަ ގެނެސްދީފަ. އެއާއެކީ ދިވެހިރާއްޖޭގަވެސް އަޅުގަނޑު ވަރަށް ބޮޑަށް ދެކެން ބޭނުންވާ ކަމެކޭ. ދިވެހިރާއްޖޭގަވެސް މިކަމަށް ހާއްސަކޮށްގެން ކަސްރަތު ޕްރޮގްރާމެއް ބާއްވާ އެކަމަށް ދާ މީހުން އެކަމަށް ތައްޔާރު ކުރައްވަން. އެހެންމަ މިދެންނެވި ގޮތަށް މި އަޅުކަން އަދާކުރުމަށް މީހާ ބޭނުންވާ ކާޑިއޯ ރެސްޕިރޭޓަރީ އެންޑިއުރެންސް، ހަށިގަނޑުގެ މި ސްޓްރެންތް، އެއާއެކީގަ މީހާގެ ފްލެކްސިބިލިޓީ ރަނގަޅު ކުރުމަށްޓަކާ ބޭނުންވާ ކަސްރަތު ކުރުމަކީ ވަރަށް މުހިއްމު ކަމެއް. އެއާއެކީގަ މި ކާޑިއޯ ރެސްޕިރޭޓަރީ އެންޑިއުރެންސް ރަނގަޅު ކުރުމަށްޓަކާ ހިނގުމާ، ދުވުމާ، ސިޑިން އަރާ ފޭބުން ކަހަލަ ކަންތައްތައް އަދި އެއާއެކީ ބައިސްކަލް ދުއްވުން ކަހަލަ ކަންކަން ކުރެވިދާނެ އަޅުގަނޑު މިކަމަށް ތައްޔާރުވުމަށްޓަކާ. މި ހަށިގަނޑުގެ މަސްތަކުގެ ސްޓްރެންތު ރަނގަޅު ކުރުމަށްޓަކާ މި ސްކޮޓް، ކާފް ރައިޒް، ޕްލޭންކް ނުވަތަ ވޭޓް ބޭނުންކޮށް ކުރެވޭ ކަސްރަތު ކުރެވިދާނެ. އެއާއެކީ މީހާގެ ފްލެކްސިބިލިޓީ ރަނގަޅު ކުރުމަށްޓަކާ ސްޓްރެޗިން ކަހަލަ އެއްޗެހި ހެދުން، މޫދުގަ ކުރެވޭ ކަސްރަތު، މޫދުގެ ކަސްރަތަކީ ހަށިގަނޑަށް އެންމެ ރައްކާތެރި، ހަށިގަނޑަށް އެންމެ ރައްކާތެރި އެންމެ ރަނގަޅު ކަސްރަތު. އެހެންމަ މިފަދަ ކަސްރަތު ވެސް ކުރެވިދާނެ. އެއާއެކީގަ މި އެކަމަށް ބޭނުންވާ އެންމެ ރަނގަޅު އާލަތްތައް އަޅުގަނޑުމެންނަށް ހޯދިދާނެ. މިސާލަކަށް ދަންނަވަނީ ކަމަށް ވާނަމަ ބޫޓު، އަޅުގަނޑުމެން އެތަންތާ އުޅުއްވާއިރުގަ މި އަރުއްވަން ގެންގުޅޭ ބޫޓު އަޅުގަނޑުމެން އެންމެ ރަނގަޅު ގޮތަކީ އަސްލު އެތަނަށް ދާއިރުގަ އާ ބޫޓެއް ހިއްޕަވައި ވަޑައި ނުގަތުން. އަސްލު އެބޭފުޅަކު އެތަނަށް ގެންދިއުމަށްޓަކާ އެ ބޭނުން ކުރައްވާ ބޫޓު މާލޭގަ ނޫނީ އެބޭފުޅެއްގެ ރަށުގަ ކުޑަކޮށް އޭތި ބޭނުން ކުރައްވާ މީހަކަށް ހަށިގަނޑަށް މީހަކަށް ފަޔަށް ރަނގަޅަށް ފިޓުވާ ކަހަލަ ގޮތަކަށް އޭތި ބޭނުންކޮށްފަ އޭތި ރަނގަޅަށް ފިޓުވީމަ، ދެން އެކޮޅަށް ގެންދަމުން. އޭރު އަޅުގަނޑުމެން ކުއްލިއަކަށް ބޫޓަށް އެރީމަ މިހެން ދިގު ދިގު ހިނގުންތައް ހިނގަން ފެށީމަ އެ ފަޔަށް ތަދުވާ ތަދުވުން ވަރަށް ބޮޑަށް ކުޑަވެގެން ގޮސް މީހާ ފަޔަށް ބޮޑަށް، މީހާ ވަރަށް ބޮޑަށް ބޫޓު ފިޓުވެގެން ދާނެ. އެއާއެކީގަ މި މައްކާ މަދީނާގެ މޫސުން ދެނެގަތުމަކީ ވަރަށް މުހިންމު ކަމެއް. މިހާރު އަޅުގަނޑުމެންނަށް އެހާ އުނދަގޫ ކަމެއް ނޫން އެއީ ބޭރު ގައުމުތަކުގެ މޫސުންތަކާ އެއްޗެހި ދެނެގަތުމަކީ. އެހެންމަ ވަރަށް ފަސޭހައިން އަޅުގަނޑުމެން ނުސުކު އެޕް މެދުވެރިކޮށްވެސް އަޅުގަނޑުމެންނަށް ފެނިގެން ބެލިގެން ދާނެ. މި އެއާއެކީގަ ހަމަ މި ބޭފުޅުން ގެންދަވާ ޖަމާޢަތްތަކުން ވެސް މި މޫސުމާ ބެހޭ މައުލޫމާތު ދެއްވާނެ. ހަމަ ދިއުމުގެ ކުރީގަ ވަރަށް ބޮޑަށް އެނގުމަކީ ވަރަށް މުހިންމު ކަމެއް.